సంజు, చెప్పు. ఎందుకు నాతో సరిగా మాట్లాడట్లేదు? సరిగ్గా అంటే ఎందుకు చిరాకు పడుతున్నావు? దగ్గరకు వచ్చినా పట్టించుకోవట్లేదు నువ్వు. ఏ ఆఫీస్ టెన్షన్ మా, నీకు చెప్పినా అర్థం కాదు. ఎందుకు అర్థం కాదు సంజు? నేను చదువుకున్నా కదా. రోజంతా వర్క్ చేసి వచ్చినోడికి చిరాగ్గా ఉంటుంది కదా. నేను ఇంట్లో పనిచేస్తున్నా కదా సంజు, నార్మల్గానే ఉంటున్నా కదా. పోటీకి వస్తున్నావా? ఆఫీస్ వర్క్ వేరు, ఇంటి పని వేరు. ఓ సరే అయితే నేను జాబ్ చేస్తాను, నువ్వు ఇంట్లో ఉండు. ఈ డిస్కషన్ ఈవినింగ్ పెట్టుకోవచ్చు కదా, ఆఫీస్కి వెళ్ళే ముందు ఎందుకు? ఇప్పుడైతే గుర్తుంటుందని. అలసిపోయాక చెప్పినా అర్థం కాదు. అర్థం కాదని తెలిసినప్పుడు మరి చెప్పడం దేనికి? అంటే హ? ఇలానే ఉంటావా? అడ్జస్ట్ అవ్వడం నేర్చుకోరేను. ప్రతిసారి గొడవ పడ్డానికే చూస్తావు. ఎవరు గొడవ పడుతున్నారు సంజు? గొడవ పడుతున్నారా? కానివ్వండి కానివ్వండి.